আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। শরীর নরম অই গেলে। লে, লে। কিতা বা দামান? ই ভাইটাইন্তর লাখান আমার ঘরেদি আনামাতি আস্তে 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 লগ ধরলা, কিতা লাগি কও চাই? না, আমি মনে হয় বাজারেদি যাইরাম আব্বা। এক লগে আটি আটি মাতি মাতি যাইমু নে, চা টা খাইমু নে বাজারো গিয়া। তুমি মনে লয় ভুলি গেছো, আমি তুমার লগে কিতা? আমি তুমার হউর। হউর তো আব্বা, ঠিক আছে তো। আমি আপনার দামান তো। ও দামান তো, এর লাগি হউরর লগে না ফাঁকা গেছানি, হাইরে বান্দিয়া কও চাই। আমি কিতা দরকারে যাইরাম না বেদরকারে যাইরাম? জাতে বেজাতে কত জাতর মানষর লগে আমার দেখা অইবো, আমার কথা অইবো, উঠা বসা অইবো। বাবা রে, তুমি আমার লগ কিতা লাগি ধরছো কও চাই? তুমি আইতা, তুমি বেড়াইতা, বাজারো যাইতা, তুমি তুমার একলা যাও না কেনে? ই আমার লগে হাইরে বান্দিয়া কিতা লাগি যাইরা, চল দিয়া কও চাই? কার লগে আব্বা হাইরতি বান্দিয়া যাইতাম? আপনে তো সকলতা তো কিপটামি করছইন। কিতা? আমি কিপটামি করছি? দামান ভুলি গেছো। তুমি কিয়ানো আছো, কিয়ানো থাকরায়, কিয়ানো খাইরায়? তুমি হউর বাড়ি থাকরায়, বুঝছো নি? তুমি হউর বাড়ি থাকরায়, হউর বাড়ি খাইরায়, আবার আমারে কইরায় তুমি আমি কিপটামি করছি। আমি কিতা কিপটামি করছি? ইবায় কিপটামি নায় আব্বা। কোন বায়? হবায়দি কিপটামি করছইন। কোন বায়দি? মাত্র এক ফুড়ি দুনিয়াত আনছইন। আমার যদি হালা হালি আরো দুই এগু থাকতো, তে তো ঢং ঢাং করলাম অনে। অন্তত সময়, একটা সময় তো কাটানির একটা ব্যাপার। বাবা রে, আমি, এই বেটা, বাদ কেন? আমি তুমার হউর বেটা। ওটা ডিজাইন দেখাইলাম, ওটা তাহলে তো ওলা ঢং ঢাং করলাম। ছি, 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 দেখো চাই, এবলা হালা হালি আনছে রে বা, শুনা কও চাই বে, বাটি বানা মাছ যে মাতরা বেটায়। আল্লায় আর দিছইন না, তান খুশি অউ শেষ। এর লাগি আমার অউ এক আওলাদ দিয়া আল্লায় আমারে খুশি করছইন। অখন তো, দূর, তুমার লাগি হালা হালি বাজার তনে কিনি আনতাম নি আমি, কও। আমি কইছি বাজারর হালা হালি কিতা ঢং করা যাইবো নি? বাবা রে, তুমি আমার দামান, যাও রে বাবা, ঘরো যাও, গিয়া চা খাইয়া আরাম করো, যাও, আমার লগে। কুনো আরাম করতাম, কার লগে আরাম করতাম? আউকা আব্বা। কেন? তোমাতে যাইমু নে, যত। ইয়া, ইয়া, ইয়া। এই বেটা, ইনো তো আওয়াজ কেনে বে? বুঝা যায় আমি তুমার ক্লাসমেট রে বা দামান, ও দামান, তুমি বুঝায় না, আমি তুমার হউর, তুমি আমার হউর তো ঠিক আছে। হ্যাঁ। আমরা এরপরে একটা ফ্রেন্ডলি হিসাবে থাকা যায় না নি আব্বা? ছি, ছি, ছি। চও, হুনো চাই রে বা, শুনা, ই বেবার দামানরে লইয়া আমি বড় বেড়াই ব্যবহার করো না জানো। হ্যাঁ? ইটা ভালা লাগে না, ব্যবহার করো না জানো। ইয়াল্লা, ই ফির সাব দামানরে লইয়া আমি বড় বেশে আব্বা, আমি কিতা, আমার গোষ্ঠীর ফির নাই। ফির সাব কোন এখানে? ফির সাব বহুত বড় একটা আচ্ছা, ই যে বালা মানষর হুয়া, ই বালা মানুষ দামানরে লইয়া আমি পড়ছি, আমি বড়, কেউ দেখলে আমারে কিতা কইবো, আর তুমারে কিতা কইবো? আমার করে দে। হয়। বড়, আর যাইতাম না বাড়িত যাইমু তখন। রাগ করে, আচ্ছা, যাউক্কা, যাউক্কা। আমার লগে আইও না, খবরদার কইলাম। ছি, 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 ইটা কিতা রে বাবা, আমি বড় বেশে বাবা যে করছি, জানলা। আমিও তো বেশে একলা থাকি। দেখো চাইবা শুনা, কই যে যাইতাম, কই যে যাইতাম। যাও, গিয়া আউকা। আমি কারে কই? আমি মানষরে কই না, আমি হেমানরে কই? আমি তুমারে দেখলাম না, তো আইলাম, আবার করে দি, আবার আইছো। ও বেটা, তুমার শরম করে না নি, কও চাই? আমারে হেমান কইছইন আপনে? তে তুমি দামান অইলে তো আমার কথা খান হুনলায় না, তুমার কানে দি হামায় না নি, আমি কইছি বাড়িত যাইতায়, ভাত খাইছো নি? আচ্ছা, কইবো না। না, না, যাও ভাই, যাও, ভাত খাও, যাও, যাও, আউকা যাও। আব্বা, ইটা ওরে না। ও দামান, মানষে কিতা কইবো? মানষে, আপনি, দেখো চাই এবলা। মন সুন্দর করুকা, মন আমি, ও বেটা, সব তো সুন্দর। দেখো চাই এবলা। ওই, আব্বা, আমি আম্মা, আম্মা। হ্যাঁ? কিতা গো? আচ্ছা আম্মা, আমি একটা জিনিস বুঝলাম না। আমার জামাই যদি ই বাড়ির ঘর জামাই অইছে, কিতা ঠেকাত পড়ি গেছইন নি? কেনে, কিতা অইছে? আব্বায় আমার জামাইরে দুই চউখে দেখতা পারইন না। না গো মাই, তুমার জামাই ঘর জামাই, এর লাগি ঠেকাত না, ঠেকাত তো আমরা। তাইন যে সময় যেটা চাইরা, যেটা দরকার অর, অটাউ পাইরা, কুনু কিছুর অভাব কররা না। অউ যে ইনো আছইন আমরার বাড়িত, অনর বেটা হনো কুনু সময় নিতে দেখছো নি? কুনু সময় নেইন না, আমরা কিচ্ছু কই নি? আম্মা, খালি খুটা দিও না, খাইলে আর ফিনলে কিতা অয় নি? যতার পরে তো আমার জামাইর কিতা আত্মসম্মান নাই নি? কেনে গো মাই, তুমার জামাইর আত্মসম্মানো কে আঘাত করছে? আর কে আম্মা? আব্বা, আমার জামাইরে দুই চউখে দেখতা পারইন না। তো দেখবা কিলাতে? তোর বাপ তোর জামাইর কিতা লাগইন? হউর। হউর, হউররে বেটায় দাম দেয় নি, হালাহালির লাখান ঢং করে, তান কিতা মান ইজ্জত নাই নি, তান কিতা আত্মসম্মানে ধরে না নি? অখন তুতলাও কিতার লাগি? জামাইর কথা কইলিছি না নি, এই হুন, তোর জামাই অইছে গি শয়তানর একটা আগি ঠেং, সব সময় না নি তোর বাপর লগে বেয়াদবি করে। আম্মা, তুমিও কথা কইরায় নি? তাইনও কিতা করতা? তাইনর তো এগু হালাহালিও নাই। তাইনরও তো মনে চায় একটু রং ঢং করতা। হাছা নি, হালাহালি নাই। তে হউর আর হরিরে হালাহালি বানাইলাও। আম্মা, তুমিও রে গো, তুমার লগে কিচ্ছু মাতা যায় না, কিচ্ছু মাতিয়া অইলো না নি, তুমিও আব্বার লাখান চেতিয়া উঠো। ওই, ওই, উচিত মাতলে তো গুছে তো ধরেউ। খালি দামান কুটুম, কুনতা মাততাম পারি না, কুনতা কইতাম পারি না। নাইলে তারে আমি একটু বেইজ্জত করলাম অনে। আমারে তো চিনছে না। কাম এখান করবার লাগি 7 দিন ইখান আইতো না। তাই দামাই এখান ফরমাস লই আইছে, দামান দে ওতা কর না, ওতা কর না, ওতা কর না। মাই গো, আমার লাগি তুই কামও 7 দিতে পারস না। তো বেটি তুইও আইয়া। অউ যে পাইপ গেছে, অতখান লম্বা পাইপ, একটু টানিয়া নিয়াও বাগানো একটু পানি দিলাম অনে, কত কাম পড়ি রইছে, ইতা তাইর চকুত লাগে না। তাই যে লো, দামানও গোলা, ঘর জামাই, ঘর জামাই। আচ্ছা গো শাইলা। কিতা গো? অত সময় ধরি গাঁওর মাঝে আটি, একটা মানুষ দেখি না। ই গাঁওত কিতা মানুষ নাই? ইয়াল্লা, গাঁওত আবার মানুষ থাকে না, ইলাখান আছে নি গো মাই? হে, গাঁওত মনে হয় মানুষ কম, ইতার লাগি দেখরায় না। ওরে বেটি, তুই ও দেখো। আসসালামু আলাইকুম ভাইয়া। ভাইয়া? আচ্ছা, আপনারারে তো দেখিয়া মনে অর না আমরার এলাকার কেউ। জি না ভাইয়া, আমরা ই এলাকার না, আমরা বাইরা এক এলাকার। আমরা এক বাড়ি তুকাইয়া পাইরাম না আর কি। বাড়ি? জি অয়। আমরার এলাকাত? জি অয়, জি অয়, জি অয়। কার বাড়ি? নাম কিতা? ইটা অইলো মিয়া বাড়ি। মিয়া বাড়ি? ও আচ্ছা, চিনছি। মিয়া বাড়ি অউ সামনে যাইবা, গিয়া দেখবা বাউন্ডারি করা একটা বাড়ি আছে, দুতলা। ওটা অইলো গি মিয়া বাড়ি। Thank you ভাইয়া। এ বেটি হুনছস নি? দুই তালা বাড়ি। কি সুন্দর রে গো মাই, তুমার নানি বাপ বুঝা বড় দায়। এখন দুই তালা বাড়ি হুনিয়া যে সুন্দর হাসি দিলা, আর হি সময় তো আমারে পাত্তাও দিলা না। পাত্তা দিছইন না, খুশি। আচ্ছা, মিয়া বাড়ি আপনারার কিতা? আপনারার কিতা কুনু আত্মীয় আছইন নি? কুটুমিতা তো অবশ্যই, জামাইর বাড়ি। জামাইর বাড়ি? মিয়া বাড়ি তো দুইজন বেটা মানুষ। জি। দুইজনে তো বিয়া করলিছে। জানি আমি। অখন কুন মিয়া? ছোট মিয়া না বড় মিয়া? ইটা না জানলে আপনে আমি খুব খুশি অইমু। ইটা আপনে না জিগাইলে আমি আরো বেশি খুশি অইমু। আপনার কাছ থাকি ঠিকানা লওয়ার দরকার, দিলাইছইন, আপনারে এর লাগি ধন্যবাদ। এখন আপনে যাইতা পারইন। বুঝছি, তারপরেও তো জানার দরকার নাই না, আমার এলাকাত আইছইন। আপনারে নু কইলাম, আপনার কাছ থাকি জানার দরকার, জানিলিছি, এখন আপনে যাইতা পারইন। ধন্যবাদ আপনারে। যাক, আসসালামু আলাইকুম ভাইয়া। ওয়ালাইকুম আসসালাম। আপনে মনে কয় যাইতা নায়, সমস্যা নাই মাইজি, আইও, আইও। বুঝলাম, মিয়া বাড়ি কয় জামাইর বাড়ি, ছোট মিয়া বড় মিয়া দুই মিয়ায় তো বিয়া করিলিল। বুঝছি না আমি কুন্তা। ইয়াল্লা, খাড়াও তো, অখন আমারে ফালাই থুইয়া দিরায় গি। এ মা, ইয়া ডাকাতি গো মাই। হাছাউ তো দুই তালা অত সুন্দর বাড়ি। একবারে ঠিক জাগাত গো মাই। ও, এখন তো ঠিক জাগা কইরা, আমার তালে তাল দিলায় না। ইয়া আল্লাহ, মাতিস না। বাড়িত কেউ আছইন নি? বাড়িত কেউ নাই নি? কে? একটু বারউক্কা দেখবা নে। মাথাত কাপড় দাও। কে আপনারা? কারে চাইরা? মিয়া বাড়িত নি? মিয়া? কুন মিয়া? এক মিয়া অইলে অইবো, বাড়িত আছইন নি? মানে কিতা, আপনারা কই থাকি আইছইন? পরিচয় দিন আগে। পরিচয় আর কিতা দিতাম? গিয়া কউক্কা, মিয়া বাড়ির বউ আইছইন। কিতা? মিয়া বাড়ির বউ তো আমি। খালি আপনে একলা বউ অইলে অইবো নি? বউ তো আরো থাকতা পারইন। মানে কিতা? আমি কিছু বুঝলাম। আম্মা! আম্মা! ও আম্মা! একটু বাড়ি আও তাড়াতাড়ি। এরা কে? এরা কে? তুমি জিকাও। আমি মাতছিলাম, বুঝছো নি আম্মা? আমারে উঠিয়া কইরা, তারা বলে মিয়া বাড়ির বউ। কিতা? হ। মিয়া বাড়ির বউ? দেখতে তো লাগের ফকির অকলর লাখান। আর অনো আইছো মিয়া বাড়ির বউ কইতা করিয়া। ইতা বুঝছি। ওই যে আছে না নি, কিছু ফকির অকল আইন, আইয়া পানি খাওয়ার কথা কইয়া উঠইন বাড়িত। বাদে অজ্ঞান করিয়া অকলরে বাড়ির সাথে লইয়া লুটপাট করে যাইন গি। ওতা মনে হয় না নি? জি না, জি না, ইতা কিচ্ছু নায়। এক কাম করউক্কা, মিয়ারে ডাক দিয়া কউক্কা, তান বউ আইছে। মিয়ারে ডাক দিতাম? ও বেটি, তারা ইতা কিতা কয়? খালি মিয়া বাড়ির বউ, মিয়া বাড়ির বউ করে। তোর জামাইর নাম তো তেরা মিয়া। তোর জামাইর লাস্টে তো মিয়া লাগাই। তোর জামাই কুনু ঘটনা ঘটাইলো না কিতা? আম্মা, আমি একটা জিনিস বুঝলাম না, তারা তো এখন পর্যন্ত নামও কইছে না। আব্বার নামর লগেও তো মিয়া লাগাই। ই কিতা কস? তোর বাপর না? ওই, ওই। এরে, তুমরা কারে চাইরায়? ভালা করি কও, কিতা কইতে চাইরায়? আমরা তো তুমরার মাত কুন্তা বুঝলাম না। ওই, ওই, আমরা কিচ্ছু বুঝলাম না, বুঝাইয়া কও। হায় রে হায়, ইনো না বুঝার কিতা আছে? মিয়ারে সামনে আনলে তো সবটা ক্লিয়ার অই যায়। খালি কও মিয়ারে আনতাম, মিয়ারে আনতাম, আমি তো কুন্তা বুঝলাম না। আচ্ছা, একটা কথা কও চাইন, তুমরা তো দুইজন, কইরা যে মিয়া বাড়ির বউ, কে মিয়া বাড়ির বউ? হায় রে হায়, আপনে কিন্তু দেখিয়াও বুঝরা না নি? না গো মাই, আমি বুঝলাম না। আচ্ছা ঠিক আছে, আমি ভাঙ্গিয়া কইরাম। অউ যে আমার ফুড়ি, অউ তাইন বউ। ইয়া আল্লাহ গো, সাদিয়া, আর কিচ্ছু নাই, ইতা সব তো অইছে গি তেরা মিয়ার কাম। আমি যেখান বুঝার বুঝিলিছি। আম্মা, তুমি খামোখা কেনে আমার জামাইর নাম ইখানো টানি আনরায়? হ্যাঁ? তারা একবার কিতা নাম কইছে নি? ওই যে বিয়া মিয়া কর। আচ্ছা, আপনারা দুইজনে দরবার না করিয়া মিয়ারে সামনে আনলে তো সবটা ক্লিয়ার অই যায়। যাউক্কা যাইন লইয়া আউক্কা গিয়া। ওই, ওই, সাদিয়া, আয় আমার লগে আয়। দেখি গিয়া। যাউক্কা। এরে, কিতা কিতা করলা? কিতা করছি? আমরার পরিচয় তারারে দিলা, তারার পরিচয় জানলায় না। আমরার পরিচয় জানার দরকার নাই। আমরা যে অধিকার আদায় করাত আইছি, ওগু আদায় করলেউ অইছে। চুর পরিমাণ। ঠিক আছে। দেখলে হাজার বছর তোমার সঙ্গে ছিল পরিচয় বুঝি, ছিল পরিচয়। আব্বা। আব্বা। কিতা বা? ইয়াল্লা রে বাবা। আনটাইমে ঘুমাইলা কিন্তু শরীর খারাপ করবো। তোমার লাগি আমি বিছনাত গিয়া ঘুমাইতাম পারি না। অনো আইয়া ঘুমাইতাম, ঘুম আইছে, এর মাঝে আইয়া খালি ডাকরায়, ডাকরায়। কিতা লাগি রে বাবা, আব্বা, সময় ভালা কাটবো। লুডু খেলাইমু দুইজনে। কিতা? ওরে দামান্দে লুডু খেলাইমু। ও, না, ক্যারেম ভালা অইবো, ক্যারেম। না রে বাবা, আমি অখন খেলতাম না। কিতা মাতইন আব্বা, খেলতা না? 100 100 থইয়া খেলমু, ইন্টারেস্ট লাগবো, মজা অইবা, আইন। ছি, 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 ছি। ও বেটা, তুমি তো একবারে বেফাইসি অই গেছো রে বাবা। কিলা আব্বা? একবার হায়া শরম, মানে কুন্তা নাই, যেমন তুমি হকলতা ধুইয়া মুছি ফালাই দিছো। কতদিন না করছি, তুমি আমারে খেলার অফার দিতায় না, তাও আবার লোভ দেখাইয়া 100 100 থইয়া। ছি, ছি, ছি। ও আব্বা, 100 100 থইয়া অফার দিছি, আপনে যদি জিতইন, ই টেকা তো অগুরু থাকবো। আমি যদি জিতি আপনার থাকি, ই টেকা তো অগুরু থাকবো। তো আমার লগে খেলতায় নি তুমি, এক মাত মাতো। তো আমার আছে নি হালালি কেউ তার লগে খেলতাম? কিতা তে কিতা মাতো? খেলুন, খেলুন। এই, বেবাক তো, বেবাক, তুমি তো বড় বেবাক বেটা। আমারে জুয়া খেলার অফার দিলায় তুমি, আমি জুয়া খেলতাম তোমার লগে? ছি, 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 ছি। আও শরীলো তাঞ্চকি মারিয়া কইরা আমারে। ইয়াল্লা আব্বা, যা, যা, এই, যা, সইছি আপনারে। মনে লাখর রে বেটা, খালি ফুরি গুবিয়া দিছে, আর না ওগু কামো লাগাই দিলাম। কিতা, এখানে কিতা অত খেলাখেলি মাত চলে, আমি কিন্তু বুঝলাম না। বারে কিতা ঘটাইছো, কে ঘটাইছো কইলাও? গুড, কিতা করছে? কিতা করছে গো? কোনো সমস্যা নেই। বুঝ না মাই গো, তারা কিচ্ছু জানে না গো মা, কিচ্ছু জানে না রে, কিতা ঘটনা? মিয়া বাড়ির বউ কর, বারা বেটি দুগু আইছে। আচ্ছা। আইয়া কর মিয়া বাড়ির বউ। কোন মিয়া ঘটনা ঘটাইছে কইলাও? মিয়া, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও বয়সো তা, ছি, ছি, আব্বা, আমার এর লাগি আপনার, আমার মতো কোন বায় যাইতে হইলে আমি লগে যাইতাম, তাই লগে যাইবার দিন না। খুব পরিচয় হবে কিন্তু। এরে বেটা, বিয়াদবি করো মাইয়া নেই কি? খবরদার কইলাম, বিয়াদবি সরল সীমাত গিয়া পৌঁছিও না, ইটা খাইছলত নাই আমার, হ্যাঁ। আমার বংশর মাঝে ইটা খাইছলত নাই, আমার বংশর কেউ দ্বিতীয় বিয়া করছইন না। আমার দাদি মারা গেছইন। এরে। তে ফুটুফু বাচ্চা থুইয়া, আমার দাদা বিয়া করছইন না। এরে অফজাল, ও তো মাত মাতিও না। আমার বাবা যখন করছইন, তে তো তুমি কুনু কাম বাড়াইছো। ইয়া, আমি? কই দাও, কিতা করছো? কমান্ডো যে তারা রইছে না গেছে নি? রইছে। আও, আও, সোনামনো। যাই। আও, আও, আও। আবার দূরে ঢোকা। আও, সোনামনো, আও, আমিও তো আইরা। আও, আটো, আটো, দেখি। আও, কে কোথায়? ও বয়সে বাজে, ও কাম। ইয়া ডাকাতি, ও আম্মা, জঙ্গলর ভিতরে হামাই গেছে মনে কর। তারা যে গেল, এখন পর্যন্ত দিকে আইলো না। হায় রে হায়, কিলা যে বুঝাইতাম, ইনো তো মিয়া অইলা দুইজন। ইনো ভিতরে হামাই ইয়ারলে কুন মিয়া বউ, কুন মিয়ার বউ, কুন মিয়ার বউ, ওটা কইতে কইতে নানি দুই একটা বেজাল অইবো নানি। তার বাদে না তারা আইতো, মাতিস না, না মাতিব। আও। আস্তে, আস্তে পালাই, ভাই, আস্তে। ইয়া আল্লাহ, জান, তুমি কই আছলায় কওছাইন? এ, তুমি যে আমারে বিয়া করি ফালাইয়া থুইলা, আর তো তোমার কুনু খবর নাই। কেনে ইতা? ও সোনার মাই গো, দেখরায় নি গো, কত বড় কামাইয়ার, এর লাগি তো ওইগু দামান না, ইগু হেমান, দেখরায় নি গো, ও সোনার মাই আমার। কিলা লাগে আমার? কিলা বা দামান, তুমি আমার ফুড়ি গুলো ফালাইয়া থুইয়া। ও। ইয়া, মাবুদি মহিলা ইলা কান্দন কেনে, মরা কান্দন দিরা। তোমার কিতা গো, বোন? বা বেইমানর বেইমান, বাটপারর বাটপার, বিয়া করি ফালাই দিয়া এখন মহিলা কে চিনে না, এখন আম্মা চিনরায় না, নানি, হরি চিনরায় না। আর এই সময় পা ধরিয়া লটকিয়া পড়ি থাকতায়, আম্মা জান, আম্মা জান করতায়, মাইলে নোরা। এ, শরীরে বাড়াত দে। দেখো নি, তুমি যে খালি আমারে কও, দেখতাম পারি না, দেখতাম পারি না। ইগু দামান না, ইগু হেমান। আমি ও খাইছলতে দেখতাম পারি না, দেখছো নি? মাই গো মাই, মাই গো মাই, ও জাতর বেড়া মাছ গো, যে গুতা মারি কলর খান ভাঙছো রে বাবা, আমার ফুরির ভবিষ্যৎ খান তুমি বিনাশ করি ফালাইছো। মাই গো মাই, মাই। আব্বা, আমারে মাতবার দেও। এরে, ই ফুরিয়ে কিতা কইতা? হাছানি, তুমি নি কুনু কাম বাড়াইছো, হাছা করি কইলাও, আর নাইলে কিন্তু খুব খারাপ অইবো কইয়া দিলাম। এই বেটি, আবো হাছানি আর মিছানি তুকাস কিতা? দেখরে না, তারা দুইজনে কিতা করে আর বেটা কিতা করে? হ্যাঁ? বেটা খালি ফুরিরে হরার দেখরে না নি তুই? ফেরে, ও রে, ও দামান। যতও নাইনি বাদ দি শাক দি মাছ রাখার চেষ্টা করো। কামে আইতো নায়। এবার আতে তুই। করছো, আতে না তুই। আম্মা, আপনে আমারে অবিশ্বাস কররা, আম্মা। কি? আপনে আমারে অবিশ্বাস কররা? কুনু কাম না। যেটা ঘটনা এটা ঘটছে। আর এই সমস্যা আব্বার মাঝে। আব্বা তো কিছু কেন হইছে? তারা হয়তো ভুল করে এখানে মাঝে। এ রে, ও বেটা, খবরদার কইলাম, তুমি আমার মুখে আঙ্গুল দিয়া আমারে দেখাইও না। ফুরিয়ে আইয়া আমারে ধরছে না, আমারে কইছে না, তুমারে কইছে, তুমি কাম রটাইয়া গটাইয়া আইছো। এর লাগি তুমারে জামাই কইয়া গিয়া ধরছে। অনে আমার উপরে দোষ চাপা দিরায়, নাইনি, গা খাইছো এখানে রক্ত লাগাই। একবারে ঠিক কথা কইছইন আপনে। কিতা ঠিক কথা কইছইন তাইন? ই তো আমারে পাগল বানাই ছাড়বা। আল্লাহ গো, বুয়া গো, আমারে কিলা আমার কান না, মুখ বন্ধ করো। বড় কষ্ট করিয়া তোর বাড়িখান বার করছি রে বাবা, এখন কিলা অস্বীকার যাই রে, হুনরে মুখ চাপতা বাদ দিয়া। আমার ফুড়িগুরে স্বীকার করিয়া দেখি সব থাকি ভালা অইবো। আপনারা মাতুক্কা, আমার ফুড়িগুর জীবন নষ্ট অইযিবো। ইয়া আল্লাহ, ই মহিলা যেলা কানরা, আমারে তো পুরা একবারে। আম্মা, আমার গেছে লাগে আমি এক সময় মনে হয় দুর্ঘটনায় আমার মাথার স্মৃতিশক্তি মনে হয় আউলা অই গেছিল। আর অউ অবস্থা মনে হয় বিয়া করছি। আর এরপরে আমি ভালা অই গেছি, বাড়িত আইছি, অখন তারা আমারে খুঁজে। ওই, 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 কিতার লাগি তো তুমি আমারে ভুলি গেছো? আব্বা, ইয়াল্লা, ইয়াল্লা, আমারে ধরো, আব্বা। ভাই, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আব্বা, আব্বা, আব্বা। ইয়াল্লা, বাবা, করে গেছে গিয়া। ইয়াল্লা, আমার। ওই, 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 বেটি। এই, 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 বেটা। ইয়াল্লা। এই, ভাই, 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 আগে আমার ফুড়ি তো। আব্বা, আমার ঘরে নিয়ে যাও। এই, তুমি বাইরে যাও, বাইরে যাও এখান থেকে। বাইরে যাও। ও তো না, ও তো হল, হইতো নাই, আমার ফুড়ি জানো, আজ আসো, ইয়াল্লা। ইয়াল্লা, ছাড়ো, তুমি বাবু, দেখি। ও আম্মা, আসামি তো দৌড় মারি দিল, আর ইবায় দি এক বেটি অজ্ঞান অই গেল। অখন আমরা কিছু যদি অয় না নি, আমরা বিপদো পড়মু, বুঝছো নি? আইও যাইগি। কে যাইতো? আমি নি? আয় রে হা, যে অধিকারর লাগি আইছি, ও আদায় না করি আমি যাইমু গি? আনো বা। কই বইতায়? ও বা, কই বইতায়? কই বইতায়? তুমরা যেগুর লাগি আইছলায়, এগু দৌড় মারি ভাগি গেছে গিয়া। তুমরা অখান থাকি যাও, তুমরার কারণে আমার ফুড়ি অজ্ঞান অই গেছে গিয়া। যদি আমার ফুড়ির কিচ্ছু অইবো না নি, তে তুমরারে আমি ছাড়তাম না। দুইওটা না রে বাবা। আল্লায় তানরে হায়াত দিতা, বালা। বারো, বারো! আমরা বারইতাম কিতার লাগি, আশ্চর্য। কিতা লাগি? ইনো কিতা করতায় তুমরা? আমার জামাই বাইরে যাইতাম কিতার লাগি? আমরা যে অধিকারর লাগি আইছি, অধিকার। ওই ও। অধিকার যেগুর লাগি খাটাইছে, এগু তো ভাগি গেছে গি। ও দেখো চাইন, অপমান অই যায় কিন্তু বিষয়। ইয়াল্লা গো। ও আম্মা, হুনো না আমার কথা, আম্মা নু বালা। বারো কইছি, আমার গেটর বারা থাকি বারো। হারামজাদি অকল। গেটর সামনে থাকবায় না, একবারে গেটর বারা দিবায়। কত বড় সাহস, আমার ফুড়ির কিতা অইলো? চিন্তা করিস না গো মাই। মাই, চিন্তা করিস না। চিন্তা করিয়া কিছু। বাবা, জানছিলাম না গো। এ যে অত বড় বাটপার, অত বড় বেইমান, ইলা ধুকা দিব, আমি কুনু সময় ভাবছি না। অত বড় বেইমান। মাই গো মাই, দেখতে হুনতে সুদা মাই, তান মাঝে কুন্তা নাই, অত বিরিং জানে গো, অত বিরিং জানে। সামনে আইয়া আনলো অত সুন্দর ব্যবহার দেখায়, আর ভিতরে ভিতরে কত বড় শয়তান দেখছো। আমার ফুড়ির জীবনটা বিনাশ করি বানাই দিছে। আমি জানছিলাম না রে ফুত, জানছিলাম না। বাবারে, বাবারে ভুল বুঝো না গো মাইজি। ও বেটি, এক কাম কর, ই শয়তান ফুয়ারে নাইনি তালাক দিলা, ইগুরে রাখার দরকার নাই, এর লগে সম্পর্ক রাখার দরকার নাই। ইটা তুমি কিতা মাতো? তে কিতা কইতাম? অত বড় বেইমানি করছে, আমার কিতার অভাব আছে কও চাইন? আমার ই সায়াল সম্পত্তি কে খাইতো? আমার এক ফুড়ি, 10 নায়, 5 নায়, এক ফুড়ি। আমার ফুড়ির তলে সব গেছে, রাধা দিত। এরে দরকার নাই, এরে তালাক দিলা, সম্পর্ক শেষ, বিনাশ। বেইমানি করছে, তার লগে আবার কিতার সম্পর্ক? আমার কথা বুঝো, তালাক দিলে কিতা সব সমস্যার সমাধান অইযিবো গি নি? তারে আনিয়া এক চুপ দেওয়া লাগবো। আমারে তো চিনছে না, আমার ফুড়ির লগে অত বড় বাটপারি করছে, আমি তারে এমনে ছাড়ি দিমু নি মনো করছো? এমনে তারে আমি ছাড়তাম না। তুমি কিতা দিবা তারে? আমার কও চাইন। এ যে কইজাত নানি গা মারছে, এ যে কইজাত নানি ফাটা মারছে, তুমি ফাটায় না, তুমি তারে ইলা। অত বড় বেইমানর ঘরর বেইমান, বাটপারর ঘরর বাটপার। এরে দেখাইও না, এরে আমার চকুর সামনে আনিও না, নাই আমি লাগে না, দেখলে তো তারা যে বালা মানুষ লাগে, এর ভিতরে অত শয়তানি। আম্মা, ই বাটপার কই? ও বাটপাররে একবার তো আমার সামনে আনিয়া দেও। আরে, এক চুপ খেয়েছি না রে। তুমি আমার মন শান্তি অইবো। এর আগে আমার মন শান্তি অইতো না। এক চুপ তুই কিলা দিবে বেটি? তুই পিটরা বাদে যে হে দৌড় মারছিল, আবো তার চোখ দেখছি না। আল্লায় জানে হে কুনানো আছে। কোন জাগাত যাইবা তাই? তাই যাইবা কোন জাগাত? কোন জাগাত আছে, ইটা তো পুলিশে তুকাইয়া বার করবো। তাইন লুকাইয়া কিলা জান বাঁচাই দিবা? তুমি ইতা কিতা মাতো? ইনো পুলিশ আইতো কই থাকি? আমরা কিতা পুলিশর কাছে গেলাম না কইলাম? আমার ফুরিরে লইয়া আমি থানাত যাই। আমি থানাত গিয়া তার নামে মামলা করি। ওয়ারেন্ট করাই, করাইয়া আমি পুলিশ দি খুঁজাইয়া বার করিয়া তারে সেদম দেওয়াই, তারে শিকল ভিত্তি হাসাই। তুমি ইতা কিতা মাতো? তোমার মাথা ঠিক আছে নি? ঠিক আছে। তুমি পুলিশর কাছে গিয়া ওটা কইতায়। আর অখন দেখছো না নি, ক্যামেরা লইয়া, মোবাইল লইয়া, একটা লইয়া, ফোন থাকি ভিডিও করা অইতা বুলে সাংবাদিক, পেপার পত্রিকাত ছাপা অইযিবো গি হকলতা। আমার ফুরির মান সম্মান কইতাম নি আমি? কেনে আমার ফুরির মান সম্মান যাইতো? আমি তারে ভাইরাল করমু। তারে চাইরো বাইরে আমি ভাইরাল করমু, দেখবায় নে। ওই যে তো তার নাম, তার বাপর নাম, তার ঠিকানা, তার হাবি গুষ্টি, তার ঠিকানা দিয়া আমি যখন কইমু, তখন তার কুনু যে যেতু দেখবো, তার গুন্তর সামনে গিয়া ভিডিও পৌঁছিবো, তো খাইবো দে বদল। ওই, ভাইরাল করি আমরা বাড়িরে পরিচিত করিয়া দিতায় না নি? তুমি তো বালাউ বুঝছো, চুপ থাকো, আমি যেখান কই অখান হুনো। ফুরি আর দামান্দর বিষয় অখন ফালাইয়া তো। বাইরে যে আফত বুয়া, এরারে কিলা বিদায় করতা হো চিন্তা করো। আমার অত চিন্তা করার দরকার নাই। আফত আমার নায়। তে? আফত অইলো গিয়া দামান্দর। কার বাড়ি তোমার বইছে? দামান্দর, তোমার বেফাইসা দামান্দর, বেলজ্জা দামান্দর। তাহলে যে চাহানো বনো, তুমি বিদায় করি দাও। কার বাড়িত বইছে অখান দেখতে অইবো তো আগে। মানষে জ্বলা অইযিবো গি, জানাজানি অইযিবো গি, তার কলঙ্ক কার অইবো, আমার ফুরির অইবো। তুমি কেন বুঝো না নি? আল্লাহ মালিক, তুমি তোমার গিয়া বিদায় করো গি যাও, আফত আমারে তুমি নিতাত নিও না। ইটা ই বেটিন্তর সামনে গিয়া নায় নি মাততে আমার শরম করে। আমি অত বেলজ্জা না, বেশরম। হকলতা তো যে সময় যে সমস্যা অয়, হকলতা আমারে ঠেলাইয়া ফাটাই দেও। তুমি তো কুনু বেও করতে পারো না। আমার লগে ছিলা তোমার মায় খালি দাড়ি দিতা, আর আমারে বুঝলা খালি কুটাইতা, বুঝছো? ইস আব্বা, মুখ বন্ধ করো, ভালা লাগে না ইতা মাত হুনতে। ভালা লাগতো নায়, ভালা লাগতো নায়, ভালা তো আমারও লাগে না। চিন্তা করিও না গো মাই, আমি তারে পাইলাই, আমি তারে পাইয়া আনলে নাই। আমারও গল্লা অগু, এই রেজাল্লা কিসকা হারামজাদা বেইমান ফুয়ার পিঠিত বান। এই বুড়া কালো কিবান আমি তারে ফুটাইয়া আমি কিবান শিকল। ঘটনা কিতা? হঠাৎ আইয়া ফুরিয়ে আমারে জামাই দাবি করে। এমন বাটে মা ফুরিয়ে মাতের তারা, একটা মানষে বিশ্বাস করতো না, কিলা করতো না। আমার স্মৃতিশক্তি ঠিক আছে, সব তো ঠিক আছে। মোবাইলো তো কল আর মানুষে নিয়া মাতরাম, এমনেও থাকি ঘর জামাই অইয়া। যাই হোক, কম বেশ আল্লায় বালা হালতো রাখছইন। এর মাঝে যে গিয়া একটা সমস্যা সৃষ্টি করলো, শেষ আমার স্থান নষ্ট, শেষ স্থান নষ্ট করি দিছে। না, কুনুকে দুশমনি করলো। ইলা তো আমি তো কেউর ইলা ক্ষতি করছি না, অত বড় দুশমনি কে করতে পারে? না রে, এমন একটা পরিস্থিতিত পড়লাম না, ঘরো যাইতাম পারমু, ইটা কিতা কুনু রইছে নি না? আল্লাহ। হে গো ভাই, নো। ও, চাচা নি? ও। সালাম আলাইকুম, ভালা আছো তুমি? ওয়ালাইকুম সালাম। দারোয়ান বেটা, ইনো বইয়া কিতা করো বা? দারোয়ান বইয়া একটা চিন্তা করাম, চাচাজি, ইলা তো আর হউরবাড়ি বইয়া বইয়া কতদিন খাইমু? ওই। ও চিন্তা করাম একটা ব্যবসা বাণিজ্য নিয়া করার ইয়ে যায়, ছোটখাটো আর কি। ও বা, ব্যবসার চিন্তাধারা কররা, ইটা তো ভালা জিনিস। ইটা তো বাড়িত বইয়া করতায়। আর জঙ্গলো আইয়া বইয়া কররায়, জঙ্গলো তো মানষে বিপদো পড়লে আয়। ওই মানষে সন্দেহ করবো, আন্তাজি। ওই, ও বা। জি? ও, আমি ওবা থাকি রাস্তা থাকি আওয়ার সময় মহিলা দুইজনর লগে দেখা অইলো। আচ্ছা। ওই, কইলো এরা মিয়াবাড়ি যাইতো। এরা বুলে মিয়াবাড়ির বউ। মিয়াবাড়ির বউ তারা? ওই। ইখান তো, ইখান আমি, অইতো পারে, তারা হয়তো তারার জামাই তো পারে মনে হয়। ওই, তো মিয়াবাড়ি তো বা তোমার হউর অইলা কদরিস মিয়া, আর তুমি অইলা তেরা মিয়া। ও দুই মিয়া ওই বাড়িত। ও। আরক মিয়া কই থাকি আইলো? ওই না তো, আচ্ছা, আমারে সন্দেহ করা নি? তবা, তবা। আমি ধরনের। না, না, তোমারে আমি সন্দেহ করুম কিলা রে বাবা? আমি তো তোমারে আসিয়া বাসিয়া তারার গেছে কততা কইয়া দিলাম যে তুমি বালা, তোমার বংশ বালা। অখন তারা যে তুকাইলো, কারে তুকাইলো? চাচা, খুশি অইলাম চাচা। অখন যে আমার উপরে আপনে বিশ্বাস রাখছইন। যাই হোক, চাচা, এরা আসলে কে? ই কামটা কে করতে পারে ই এলাকার? অখান তো আমিও চিন্তা কররাম রে বাবা। আমরার গাঁওত কিতা আর মিয়াবাড়ি আছে নি? ও তো এক মিয়াবাড়ি নাই। ও তো এক মিয়াবাড়ি। আমার হউর আর আমি। তোমার হউর আর তুমি তো ঠিক আছে। ও, কিন্তু তুমি কইরা করছো না। না, না, ও চাচা, আমি তো ভুল ইখান করতাম না রে বা। আমার হউরই ইয়া আল্লাহ মালিক, কি কিতা কও বা? তাইন বুড়া বয়সে কিতা ই কাম করবা নি? আর তাইন যুদি ই কাম করইন রে বাবা, তে গাঁও দেশো তো মুখ দেখাইল যাইতো মুখ দেখাইতে পারতাম না, চাচা। না পারবা তুমি দেখাইতা, না পারবা তাইন দেখাইতা। ও জিনিস, ওটাও, ইয়া মাবুদ। আচ্ছা, কল দি করে দিতে পারো, কল দি করে দিতে পারো। কিতা? মানুষ বুড়া অইলে অনেকে তো করে না। আমিও তো রে বাবা চিন্তা কররাম, ই কাম কে বাড়াইলো। আর তাইন যদি বুড়া বয়সে ই কাম ঘটনা ঘটাইয়া থাকইন, তে তো বেইজ্জত অইবা রে বাবা। মান সম্মান। মান সম্মান দেখা যাইতো না। ও বাবা, তুমি ঠিক থাকিও রে বাবা। না, না, আমি ঠিক আছি, কারণ ঠিক আছে। বুঝরায় তো, আমি কিন্তু ই বাড়িত তুমারে বিয়া দিছি, গ্যারান্টি দিয়া কিন্তু না, বিয়া দিছি। শরম পাইতা নায়। চাচা, কিতা মাতইন, শরম পাইতা নায়, ইনশাআল্লাহ। আচ্ছা রে বাবা, শরম না পাইলে অইছে। কইতা? আমি যাইতাম একটু বাজারে দি। আচ্ছা, আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। গজব তো দেখরাম পুরা আমার উপরে ইয়া পড়ি গেল। খাইয়া না শুইয়া বাসনা না, জীবনে দেখছি করি মনে অয় না এরারে। না দেখছি না তো। কালামানিক চাচা এখন আমার নাম হুনছইন না, বেটা আমারে কিতা মনে করবো, হ্যাঁ? ও আম্মা, ইখানো আর কত সময় ধরি কও জানি লাখান খাড়াই থাকতাম? বালা লাগে না, আমার পেটো যে ভুক লাগছে। ই বাড়ির মানষে তো আমরারে পাত্তাও দেন না। এই বেটি, পাত্তা দিল আর না দিল কিতা? পাত্তা দিতে অইবো। যে অধিকার লইয়া ই বাড়িত আইয়া হামাইছি, ই অধিকার আদায় না করিয়া ই বাড়ি থাকি এক চুলও আমি ইলতাম নায়। ইনো উবাইছি, দরকার অইলে তারার হনো হুতি রইমু, তার বাদে ইন থাকি যাওরা নায় আমি, যত সময় আমি আদায় করছি না আমার অধিকার। কি সুন্দর গো মাই, অধিকার অধিকার কররায়, হে? এখন যদি তারা থানা পুলিশ করে, তো কিতা করবায়? কিতা কইলে? থানা পুলিশ? থানা পুলিশ করলে কিতা অইবো? কুনু সমস্যা আছে নি? কুনু সমস্যা নাই, সব সাক্ষী প্রমাণ লগে আছে। পুলিশ আনলে আরো ভালা, আমরারও সহজ অইবো সব। এখন কিতা করতাম তে? ওলা উবাই থাকতাম নি? উবাই থাকলে কিতা অধিকার আদায় করা যাইবো নি? ধর, ব্যাগ ওটা নে। ওরা দরকার অইলে হিতান দিয়া নু হুতি রো। তার বাদেও নানি এক চুল ইন থাকি লড়ার কথা কইস না। আনামাতি অনো উবাই থাক। রাস্তাঘাটো উবাই থাকমু। ঠিক আছে আম্মা, তুমি যেলা কইরা সব তো ঠিক আছে, কিন্তু আম্মা আমার যে ডর করের, বুঝছো নি? এই, ডর করতে কেনে গো? ডর করতে কেনে? আমরা লিগেল ভাবে আইছি। ইনো বাটপারি কররাম নি আমরা? এই গো, ইনো উবাই চিল্লাচিল্লি করো কেনে? আসলে তুমরা বড় বেহায়া মানুষ। বাড়ি থাকি গর্দনা ধাক্কা দি বার করি দিলাম, তার বাদেও শিক্ষা অইছে না। অনো আইয়া উবাই রইছো। আমরার মান সম্মান নাই নি? আমরার তো মান সম্মান আছে, আমরা একটা ভদ্রলোকর বাড়ি। কিতা শুরু করছো? ভদ্রলোকর বাড়ি ইখান ঠিক আছে, কিন্তু ভদ্র তো কুনু ব্যবহার পাইলাম না। আমরা যে অধিকার লইয়া ই বাড়িত আইয়া হামাইছি, অধিকার যত সময় আদায় করতাম পারছি না, এক চুলও ই জাগা থাকি লড়তাম না। এক চুলও। ইন থাকি যাওগি কইছি দুইজন। ইন থাকি যাওগি, ইনো চিল্লাচিল্লি করবা না, মানুষ দোলা করবা না, না করলাম। চিল্লাচিল্লি করমু? মানুষ তো লইলে বালা। তুমরা চাইলে আমার মান সম্মান নষ্ট করতা। ইন থাকি যাওগি কইছি দুইজন। ই এলাকা থাকি যাও, অন্য কানো গিয়া চিল্লাচিল্লি করো, যাও। না গেলে কিতা করবায়? আমি কইছি কিতা হুনছো না নি? যে অধিকার লইয়া আইছি, অধিকার যত সময় আদায় করতাম পারছি না, এক চুল পরিমাণ ইন থাকি ডুলতাম না। কিতার অধিকার আদায় করতা গো? কার কাছ থাকি অধিকার আদায় করতা? বেটাও তো থাকা ঘর জামাই, বেটাও তো ঠিক ঠিকানা নাই। তুমি কিতার অধিকার আদায় করতা চাইরা বুঝি না। চাইলে পারলে গিয়া বেটার কাছ থাকি অধিকার আদায় করো, ইনো অধিকারর জাগা না, বুঝছো নি? শরীলো আত দিয়া মাতবা না, শরীলো আত দিয়া মাতবা না। আনামাতি সুন্দর করি অনো উবাইয়া মাতো। তুমি কিতা করবা? তুমি কিতা করবা? কিতা মনে করছো? কিতা মনে করছো? তুমি কিতা মনে করছো? আমার বাড়ি কিতা আর ইনো? যেনো উবাইছি, উবাইছি। আল্লাহ রে গো, মুখ কানটা বন্ধ করো। মানুষ আইবো, মানুষ আইবো। মানুষ আইলে আউক, মানুষ আইতো আমি চাই। তোমার মারে যাইতে দিতে কি কও? আপনার সমস্যা কিতা কইন যেন? আমি কিতা করছি আপনার লগে? আপনে আমার লগে কিতা করছো না? কার কাছে বিয়া বইলা, ইতা জানো না, কুনটা খোঁজ খবর লইলা না, ফুরিরে বাড়ি বিয়া দিলাইলা, বেটার কিতা আছে না আছে, পুরানো থাকে না থাকে, ইতা তো কুনতা জানো না। দেখছি, দেখছি তো, এর লাগি তো আইছি তো, অধিকার লইয়া আইছি তো। ইগু আমার বাড়ি, আমার জামাইর বাড়ি, ইনো বেটার কুনু অধিকার তোমার একলা বাড়ি নায় গো, ইনো আরো মাইনষর অধিকার আছে গো। অধিকার আছে, আমি কিছু বুঝলাম না। এরে হুনো, 5 মিনিটের ভিতরে যদি ইখান খালি না করো, এরপর কিন্তু খুব খারাপ অইবো কইয়া দিলাম। আমারে এমরা করবায়, আমারে এমরা করবায়। এই, এই, বেয়াদব বেটি, কিতা কস? কিতা তুই বিয়া দেখাইছিস? তুই বিয়া দেখাইছিস? মানুষ আয় না খালি, ইনো কিতা মানুষ খাইনি, সব তুই কিতা বড় রানী? এ বেটি, এ, মুখ সামলাইয়া মাত, নাইলে খাইলিমু। তুই মুখ সামলাইয়া মাত, তাইলে তোরে চড়াই দিমু। এ রে, দেখলে নি গো, আমারে চড়াই। আম্মা, কান্দিও না। আপনি তো অভিনয় মারানোর মাঝে 2 মিনিটের ভিতরে জাগা খালি করো না, আমি বার করে দিমু, করতো না ধাক্কা দিয়া। পারলে কিচ্ছু করি নাই। ওই সে আম্মা, বুঝলাম না কুনতা, তুমি আমারে মারো কিতার লাগি? হে বেটির উপরে জাল মিটাই দিবা, আমার নাম তুলি দিবা। তুমি তাই মাঝে দিয়া হামাও কিতার লাগি? হে, তাইটা দিলা না কেনে? দুই তিনটা দিলাম না, মাইক দমে কত বড় সাহস গাইলে আমারে, হে? তাই টাকা যাইতাম কি যাইতাম না, জাগা থাকি ডুলতাম না। পারলে কিচ্ছু করি ওই, ওই, পারলে কিতা করলিও? তাইর অধিকার বুঝি বাড়ি, তার মাইনষর লাগের অধিকার। ওই, ওই, খালি তোমার অধিকার, আর কুনু মাইনষর অধিকার নাই। চাও কেনে বা? এই, আমি একটা জিনিস খেয়াল করি দেখছি, কিতা জানোস তুই? বাড়ির বারে বারো নিয়া নানি, এর গলার সাউন্ড বাড়ি গেছে। ওই, ওই, তেজ বাড়ি গেছে। তেজ বাড়ি গেছে, ওই, নানি? ও। বাড়ির ভিতরে চল। ইয়াল্লা, আম্মা আবার যাইতায় নি? বেটি যে রাগ দেখছইন, তোমার গলা টিকনি মারি ধরছে। হে, তাই টিকনি মারি ধরছে, আমি ফেসকি মারিয়া লইয়া পড়ি যিমু, তাই আমারে চিনছে না। ইয়া মনের ফুল তুমি, হযরত শাহজালাল, জালাল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এই বাটপার, অনো খাড়া, অনো খাড়া। কিতা রে? কিতা রে? তুই তো আমার একবারে ঘুম ভাঙ্গা দিলাইছস। তুই যে তারিফ করলে, যে সুনাম করলে রে সুনা। তুই অত তারিফ, অত সুনাম করিয়া নাইনি, তুই আমার ফুরি গুতারে নাইনি, অউ বাটপারে গুতাইন গছাইছস। গছানি বাদে নাইনি, ইগিয়ে অখন যা অবস্থা করে, তোর কানেদি কুনটা গিয়া হামাইছে নি? ইয়া আল্লাহ ভাইসাব, আমি হুনছি, কিন্তু তেরা মিয়া যে ই কাম করবো, আমি কল্পনাও করছি না। এর বংশ তো বালা, জাতও বালা, এ তো ফুয়াও বালা, হে যে ইয়া কাম করবো, ইখান কিতা আমি জানি নি? আরো তারিফ করছে নি? তুই নু যে গ্যারান্টি দিছলে, বাপ রে বাপ, মাই গো মাই, যে টেকসই গ্যারান্টি দিছলে আমারে, অউ নি তোর তারিফর গুড়া, হে? ভাইসাব। অউ নি তোর গ্যারান্টি আলা মানুষ, অউ করছে তা কিতা? এলাকার বাটপার আর বেইমান আর চিটার নাইনি, আসমানর নিচে আছে করিয়া আমার আর মনেও অয় না ইলা কুনু। ইয়াল্লা ভাইসাব, ইলা আমি আরো কতখানো বিয়া দিছি। কিতা অগুরে নি? ইয়াল্লা, ইগুরে নায় ভাইসাব। আরো কত বিয়া দিছি, কিছু কুনুখানো কুনু সমস্যা অইছে না। ইখানো যে কিলা সমস্যা অইলো, অখানো বুঝরাম না। ও কিতা কও বা মানিক চাচা, তুমি যতখানো বিয়া দিছো, অতখানো তোর খালি টাটা পড়ছে, খালি তো বেড়া। ইয়া আল্লাহ রে বাবা, তোর মুখখান বন্ধ কর। এই, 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 চুপ থাক কইলাম। হাছা কথা তো কইছে ভাই, উচিত কথা কইছে। মাই গো মাই, গরম ভাতো বিলাই বেজার, আর উচিত কথাত বাবা বেজার। খবরদার কইলাম, এ হাছা কথা কইছে। তোর কেন কুন গ্যারান্টি আছে আমার অখানতা ক চাই? তুই নু গ্যারান্টি দিছলে, এখন তো দেখিয়া তুই গোট খালি লাগে নাইনি, দুইটা টেকা খাইতে করি মানষর ভবিষ্যৎ জীবন বিনাশ করি ফালাই দিরে। লগে লগে মারছস আমার দশ না পাঁচ না মাত্র এক ফুরি গুতা। অউ করলে কিতা তোর টেকার দরকার, আমারে কইলে না কেনে? ই গোট খালি করিয়া ঘুষ খাইয়া কিতা লাগি বাটপারো তাইন আমার ফুরি পৌঁছাইলে? ও চাচা, তাইন গোট খালি কইরা খালি তুমার ফুরির জীবন নষ্ট করছইন না, আমার বনিরও বারোটা বাজাইছইন। ইয়া আল্লাহ মালিক, তুই বেশি মাতস রে বেটা, ই মাতিনো মাতার দরকার কিতা? এই, এই, ইগুর মুখো ধরস কেনে? কিতা লাগি ইগুর মুখো যাতা মারস কথা? কিতা রে, তোর বনির কিতা করছে? হাছা কথা তো কইছে, মাই গো মাই, দিমু দিয়া একটা জানোস নি, কিতা করছে? তাইন আমরারে উল্টা কইছইন যে দামান্দর নানি শপিং মল আছে, চাইরতলা বাড়ি আছে। মাই গো। ও মা, বিয়া দেওয়া বাদে অউ যে চার টঙর দোকান আছে, অয়, আছে, আছে। অউ টঙর দোকানর লাগান একটা দোকান, আর অউ দোকানর উপরে অইলো গিয়া তুমার বিল্ডিং, চাইরতলা। বুঝছো নি? এক রুম করি। ইয়া আল্লাহ মালিক, এই বেটা, তার নিচে দোকান নায় নি, ইগু অইলো শপ, আর উপরে তিনতলা নায় নি, ইগুর নাম কিতা অইলো? শপিং মহল নায় নি? তে আমি মিছা মাতলাম কুনানো? অইছে, আর মিছা মাতিও না, লজিক দেখাইও না ইনো। ইয়া আল্লাহ ভাইসাব, কউক্কা চাইন, আমি ইনো মিছা মাতলাম কুনানো? যেখান কইছি অখান তো হাছাউ। এরে, এই, হাটা, আমারে সাক্ষী করস কেনে? আমারে সাক্ষী করস কিতা লাগি ক চাই? আচ্ছা, অউ ফুয়ারে যেলা তুই বুঝ দিছস, আউয়ারে পাইয়া খাউয়ার চাউরিয়া। অলা কিতা তেরা মিয়ার ব্যাপারে আমারে অলা কিতা বুঝ দিছলে নি? মুটা অঙ্কে টেকা খাইয়া। ইয়া আল্লাহ ভাইসাব, টেকা খাইতাম। আমি তো খুঁজ খবর লইছি, লইয়া দেখছি বংশ বালা, ফুয়াও বালা। হে যে ই কাম কেনে করলো, ইখানো তো বুঝরাম না। আর মাতিস না কইলাম, আর দুসরা মাতিস না, ওই যে গল্লা দেখছো নি? একবার করবাজু সমান করি ফালাই দিমু ভাই, যা গিয়া আমার চকুর সামনে তনে, মিছা মাতার আর জাগা পাইরে না, নাই নি, ইটা ঠিক নায়। মনো রাখিস, আজকে ফরারে খান্দাই রে, খাইল বাদ হদি তোর এই গান ডাকি দিব, যাই না ডাকিস, ঠগা পারে না, ঠগা পারে না, বুঝছস? হরি যা, আমার চকুর সামনে থাকি যা, খারাপ যা, বিনাশ যা। ছি, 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 মাই গো, মাই, মাই গো। কি এক জমানা আইলো। এ বেটা বাতি, তোরে তো আমি বালা মনো করতাম। তুই কুনতা বুঝস না, যেন মনো কয় অতা মাতিলাস। অউ যে বুড়া বেটায় আমারে এত বেইজ্জত করলো, কছেন আমার মান সম্মান কুনতা রইলো? আমি তো উচিত মাত মাতি। উচিত মাত, হকলখান উচিত মাত মাতইন না রে বাবা। কিছু জাগা আছে, ইতাত মাততা না। আয়। ও ভাই, কিতা? আস্তে, আস্তে মাতো। কিতা আস্তে মাততাম? ভুল বুঝার পরে। হ্যাঁ? সবে আমারে ভুল বুঝুক। অন্তত তোমার কত বড় সাহস, তোমার কত বড় সাহস, তুমি কত বড় ঘটনা করছো, এরপর তুমি আমার জানলা দি ডাকরায়। যদি খালি আমার আব্বা আম্মা দেখইন, এতে তোমার অবস্থা খারাপ অইবো। আচ্ছা, আমার কথাখানতা বুঝো। তোমার মনে হয় না আমি ঘটনাটা ঘটাইমু? তুমি কও। তুমি যদি ঘটনা ঘটাও না, তে ই ফুড়ি আইয়া কিলাখান কইলো তুমি তার জামাই? আমি তো তাজ্জুব অই গেছি। ই আজীবনে দেখছি না তো। মা ফুড়ি নানি তারা। মারও জীবনে মুখখানতা দেখছি না, ফুড়িরও দেখছি না। ও সোনার মাই গো, তুমি জীবনে মুখখানতা দেখছো না। আর এমনে উড়িয়া আইয়া জুড়িয়া বইয়া তোমার করিল তুমি জামাই। তুমি সরো, আতো, আমারে ছুইবে না। আমার মাথা ছুঁয়ে কইলাম, আর কিতা কইতাম? আমি চিনি না, জানি না। আচ্ছা। এই গজবটা আমার উপরে আইয়া পড়ছে। আইয়া না ছুইয়া। আচ্ছা, আচ্ছা, আচ্ছা। তোমার উপরে আইয়া পড়ছে না নি? ইয়ার্কি মারো নি? বিশ্বাস করো আমার কথা? না, বিশ্বাস করি না তো। কিলা বিশ্বাস করতাম তোমারে আমি? কইলাম তার লাগি গজব পড়ে যিবো আমি। আমি জীবনে দেখছিও না কইরাম, ঘুরে। তুমি তারারে চিনো না, জানো না। আন্তাজি কিতা জামাই হিসাবে দাবি করিলিছো নি? আচ্ছা, আমি মানলাম, তুমি তারারে চিনো না। আমি যে ফিট অইলাম, অনর মাঝে অজ্ঞান অইলাম, তুমি দৌড় মারলা কিতার লাগি? দৌড় মারছো কিতার লাগি? অখান বুঝাও আমারে। তুমি যেখান পয়েন্ট ধরছো, তোমার যুক্তি ঠিক আছে, আমি দৌড় মারলাম অনে। তুমি একটা জিনিস চিন্তা করি দেখো, কত বড় বিপদো আমি পড়ছি। ও তুমি অজ্ঞান অই গেছো, ও তুমি অজ্ঞান অই গেছো, তারা তো আমারে কিতা করবো আমি জানি না, তারার উপরে তো আমার বিশ্বাস নাই। তুমি যে আমারে বাঁচাইতায়, হি তো কুনু জো নাই, এর লাগি আমি দৌড় মারছি। যাও, যে আমারে বাঁচাইতো অজ্ঞান অই গেছে, জান বাঁচাই, আপাতত জান বাঁচাই, এর লাগি দৌড় মারছি। হুনো, আমারে অত যুক্তি দেখাইও না। আমি অনো ফিট অই গেলাম, তুমি উঠে মারি দিলে দৌড়, তোমার উচিত আছিল কিতা? তোমার উচিত আছিল কিতা? তুমি অনো থাকতায়, আমারে ধরিয়া ঘরো নিতায়, ডাক্তার আনতায়, ডাক্তার দেখাইতায়। না, তুমি তা না করি দৌড় মারছো। দৌড় মারছি, আমার কথাটা বুঝার চেষ্টা করো। অখানও তোমার কান্দাত তারা যাইবার দেয় না আমারে। আমি তোমারে ধরিয়া লই যাইতাম, ই সুযোগ আমি পাইমু। আর ঘরো যাওয়া বাদে তারা জুতা দি মারবো না কিতা দি বাড়ি, এক বাড়ি মানি মারি লিবো। সারা জীবনর লাগি তুমি লাড়ি অই যিবায়। বুঝার চেষ্টা করো। আর আমি ইকানো থাকতাম, ইকানো যে দুই বেটি আইছে যে, মায়ে কুনা, ফুড়িয়ে কুনা নি। অয়। ইতা আমারে ধরিয়া কিতা করবো? সবর সামনে আনি ধরিলতো চাইছে। এলাকার মানষে যখন জানাজানি অই যিবো, তখন মান সম্মান ইজ্জত যাইতো না? বা, আমার মান সম্মান ইজ্জত লইয়া আমি বাকি। তোমার মান সম্মান কত করি ফিরে আবার তোমার কান্দাত আইছি। আইছি তো তোমার কান্দাত, মরি গেছি আমি। ভুল বুঝছো না, ইতা কথা না। আতরাও। ভুল বুঝতাম আরে না। বুঝাইলাম অত সুন্দর। তুমি আমারে বুঝাইয়া পারতায় না তো। তুমি আমারে বুঝাইবায় কিলা? তুমি না আমারে বুঝাইলে, কিন্তু আমার মা বাপরে তুমি কিলা বুঝাইবায়? এক কাজ করো, বিচার দরা করো। বিচার বইবো তো, আমার বাপে বিচার বইরা তো। বিচারর যে সিদ্ধান্ত অইবো, আমি ওই সিদ্ধান্ত প্রমাণ, তারা যদি প্রমাণ দেয় আমি জামাই, আমি জামাই। আর প্রমাণ যদি দিতে পারে না, তে তো শেষ, খালাস। খালাস? অয়? অত সহজে তুমি খালাস অইতায় না। ও বেটি কিতা কইছে? তুমি বেটির জামাই। যদি খালি কুনু প্রমাণ অয় না নি তুমি বেটির জামাই, তুমারে আমি ইলা করতাম নায়। আমি তুমারে কাটি পিস পিস করমু দেখবায় নি। করিলিও, করিলিও। তুমি কিলা আমার লগে, তুমি কিলা আমার লগে বেইমানি করলায়? তুমি আমার লাইফটা কিলা নষ্ট করলায়? আমি তুমার লগে বেইমানি করছি না, বুঝার চেষ্টা করো, আমারে বুঝার। চিল্লাইয়া মাতিও না। আব্বা, আব্বা কর। চিল্লাইয়া লইরায় তো তুমি। আমি চিল্লাইয়া লইরাম না নি? বেইমানি করছো তো করছো, আমার লাইফটা নষ্ট করছো তো করছো, আবার লম্বা লম্বা মাতো না নি? চিন্তা করো, আমি তুমারে ছাড়া আমি কেউরে ভাবতাম পারি? তুমি আমার বউ, কিতা দেই কিতা মাতো? আমার মাঝে কুনু দ্বন্দ্ব অয় না। মুখ বন্ধ রাখো। রাখো তুমি ওলা। ঠিক আছে, প্রমাণ অইবো, প্রমাণ অইবো। কে দোষী, কে নির্দোষী বার অইবো না ইটা। কথাটা তো আল্লায় ফিরিস্তা এমনে বাজাইবা না। বেটা বার অই গেছে, ঠিকও বার অই গেছে, তা শুন। এমনে বেটার লগে আমার লাগ, হ্যাঁ, এমন একটা সুযোগ পাইছে, চাইবো আমারে পুরা ফেসাই দিত। ফুড়ির জীবন নষ্ট অইবো, কেন চাইতো না? চাইবো আমারে ফেসাই দিত। ঠিক আছে, আমার আল্লাহ আছে, সমস্যা নাই। কিতা? এরা কিতা উবাইবার জাগা পাইলো না তুমার কান্দাত? তুমি না চাইও না, আমি কিতা? আমি কইয়া গেছি না, আমার কান্দাত খারাপ। দেখি কত খারাপ, কি দিক খারাপ। কিতা? কুনু সমস্যা? না, কুনতা না। আচ্ছা, কদরিছ ভাই, কিতা সমস্যা? আমারও সময় নাই, আমারে মানিকে ধরিয়া লইয়া আইলো। ইয়া আল্লাহ, মেম্বার সাব, আমি আপনারে অত সময় কিতা বুঝাইলাম? আমি কদরিছ ভাইর ফুরির লগে অউ ফুয়ারে বিয়া দিছি। কইছিলাম গ্যারান্টি ফুয়া বালা। অখন তাইন তো আমারে ছাড়রা না। অখন সমস্যা অইলো গি, অউ যে ফুরি দেখরা নি, অউ ফুরিয়ে দাবি করের অউ ফুয়া বুলে বিয়া করছে অউ ফুরিরে, অউ অইলা ফুরির মা। অখন কউক্কা চাইন কিতা করতাম? আমি জীবনে দেখছি না তারারে। আমার সম্পর্কে চাচা নি? চাচা। এরে কও বা, বন্ধ করবা লাগি। আচ্ছা, আপনারা কান্দুক্কা না। কিতা বা আমার বেটা, কিতা সমস্যা? আমি তো তাজ্জুব ব্যাপার। কিতা কইতাম, কউক্কা, আমি দামান কুটুম। তারা আখতা ধরি ইয়া, আমারে অউ ফুরিয়ে আমারে ধরিলা। ধরিয়া কয়, আমি বুলে বিয়া করছি কতদিন আগে তানরে। এর মাঝে মায়েও কান্দিরা। আচ্ছা, অউ আখতা ধরি ইয়া জামাই দাবি করিল, কিতা জামাই অই যায়নি। অতা কিতা নিয়ম নি, কউক্কা চাইন? ও গো মাইনা বইন, অউ যে দামান দাবি কররায়, অউ যে ফুরি বিয়া দিলায়, এর কুনু প্রমাণ আছে নি? প্রমাণ দেখাইতে পারবায় নি? কাবিন আছে নি? ও, হউ দেখা, মেম্বার সাব, আপনে কাবিনর কথা কইছইন না, তারা মুরামুরি করে। কিতা গো? অখন মুখ বন্ধ করি বইতাছো কেনে, মাতো না কেনে? আস্তাটা দিন থাকি শান্তি দিরায় না। অখন কিতা অইছে? কাবিনর কথা কইরা তারা, কাবিন দেখাও। দেখাও, প্রমাণ দেখাও। মেম্বার সাবে যেহেতু কইছইন কাবিন দেখাইতায়, কাবিন দেখাও। কাবিন যদি থাকে তে তো বিশ্বাস করমু আমরা যে না বেটায় বিয়া করছে, নাইলে কিলা বিশ্বাস করমু? ওই, ও। আম্মা, মাতো গো, মাতো কুনতা? আসলে ওগো বইন, তুমি কাবিন দেখাও। আর নায় কুনু খারাপ উদ্দেশ্য আইছে না, অখানও কও। বুঝছো নি? কারণ বিয়ার একটা প্রমাণ থাকা দরকার। আর এটা যদি পারো না, তে গো বইন, পুলিশ ফোন দিমু, থানা আইবো, পুলিশে কাম পুলিশে করবো। যাই, অত ভালা অইবো। চিন্তা করি দেখরা নি, আমার সাজাইল সংসার, সংসারটা ভাঙিলিতো তারা। পুলিশে তো আনা লাগতো না। আমি হাছা কথা স্বীকার অইলাম। আসলে ই ফুয়া বিয়া করছইন না আমার ফুড়িরে। আমার ফুড়ির তো বিয়াও অইছে না। হ্যাঁ? বিয়া অইছে না? জি না। আমি হাছা কথা কইলাম। আসলে আমারে তাইন বিয়া করছইন। কে? তাইন আমারে বিয়া করছইন। আমার আব্বা। তাইন তোমারে বিয়া করছইন? জি। বাটপারি করার জাগা পাইরা না নি? অত সময় আছলা আমার দামান্দর পক্ষে গুলা, আমার দামান্দে বিয়া করছে, অখন আমার জামাইর কাছে আইছো না নি? কাবিন আছে। হ্যাঁ? ইগুর কাবিন আছে, কুনু সমস্যা নাই। কাবিন আছে? মাতো, মাতো। আমি কুন্তা বুঝি না, মাতো না, তার কিতা উত্তর দাও। উত্তর দাও। মাতবা দে, মেম্বার সাব আছইন। হ্যাঁ? মেম্বার সাবে কিতা মাততা? তোমারে কিতা কইছে অখান কও, হাছা নি না মিছা অখান আগে কও। হাছা নি? কিতা অইলো, মাতো না কেনে? আম্মা, আব্বার কিতা মাতার মুখ আছে নি? আব্বা, কিতা অইলো? আপনে অত বড় ঘটনা করছইন, আর উল্টা কইরা মেম্বার সাবে মাততা, আর অউ চাচায় মাততা। ঘটনা ঘটাইছইন আপনে, তারা মাততা। ওটা ইনসাফর বিচার? আপনে তো পয়লাউ তো খালি আমি কিলা, আমারে কিলা আপনে পেচ খাবাইতা, হলো খালি ফায়তারা করছইন। ইজ্জত মারছলা আমার, আল্লায় মারাইছইন নি আপনার? আর আপনারে কিতা কইতাম গো মাই? ও বাবা রে, কি দামান অখন কইরায়? আগে আইয়া কইলায় না কেনে, ও দামান একটু বাড়ো বা। তোমার হউরে আমারে বিয়া করছইন, ও তো ফুড়ি এগুর লগে। আমি দেখলায় না, তোমার ন্যায্য অধিকার আদায় করিয়া দিলাম অনে। তুমি তো আমারে পেচ খাবাইলিছো, পয়লা বই যাও। মিছা মাতলা কিতার লাগি? আচ্ছা দামান, আমার ভুল অই গেছে বাবা। আর কিলাউ বাবা আমি কইতাম কও চাই। সত্যটা তাইন আমারে হিকাইয়া দিছে। ও হুনছো নি? হুনছো নি? তোমার বাপর কুকীর্তি হুনছো নি? সাজাইয়া আনছইন, তারারে বুঝাইয়া আনছইন, আমার মান সম্মান ইজ্জত ক্ষুণ্ণ করবার লাগি। হুনছো নি আম্মা? অইছে রে বা, রাখো, আমি বুঝিলাই। কিতা অইছে? মাতো না কেনে? তুমি কিতা হাছাউ বিয়া করছো নি? বেটি কিতা কইতা হাছা নি? মাতো না কেনে? দেখো, দেখো। টাকা পয়সা নিজে মনে মাতো না কেনে? মাতো না কেনে? ও, আমি বিয়া করছি। তুমি বিয়া করছো? বাহ। ও আল্লাহ গো, বুড়া বয়সে আমি হতিনর ঘর করতাম না। ও আল্লাহ রে বাবা, আমি শেষ। আম্মা, এরে আম্মা ফিটি গেছে। আল্লাহ, আম্মা ফিটুকা সমস্যা নাই। আমি হালিতে ঘুমাইছি, জঙ্কু। শালিকা! আল্লাহ মাবুদ, আমার মা ফিটি গেছে না, তাই শালিকা। আমার মারে দিতাও। ধরো। আম্মা। আম্মা।